LG 오브제 컬렉션 김치냉장고 Z491MBG151은 세련된 디자인과 뛰어난 기능으로 주방의 품격을 높여줍니다. 블랙과 그레이의 조화로운 색상은 어디에 두어도 고급스러움을 더하며 넉넉한 저장 공간으로 다양한 김치를 신선하게 보관할 수 있어요. 1등급 에너지 효율로 전기세 걱정 없이 사용 가능하며 최신 기술로 김치의 신선도와 맛을 오래 유지해줍니다. 스타일과 실용성을 동시에 갖춘 이 제품으로 주방을 한층 업그레이드해보세요. 혹시 방금 보신 제품 마음에 드시나요? 지금 바로 더보기 클릭하고 링크 확인해주세요. 감사합니다.